생일 축하합니다 생일 축하합니다 사랑하는 우리나라 생일 축하합니다 Happy birthday to you Happy birthday to you Happy birthday to you Happy birthday to you 야 진아야 조금 물어 아빠 기도하겠습니다 사랑해 하나님 아버지 감사합니다 우리 진아가 하나님 7년 동안 아버지 하나님의 은혜와 사랑 가운데 잘 자랐습니다 하나님께서 기뻐하는 달 되게 하시고 지금 여기 기운이 있는데 무엇보다 건강하게 우리 잘 자랄 수 있도록 기뻐하여 주시옵소서 원래는 어린이집 잘 마무리하고 복바랑 함께 또 앞에 잘 입고 갈 수 있도록 하나님께서 늘 도와주시옵소서 수일마다 찬양 부르고 욕을 통하고 하는 것이 얼마나 사랑스러운지 모릅니다 하나님의 기쁨이 되서 우리 진아되게 하여 주시옵소서 감사드립니다 하나님의 기쁨이 되서 하나님의 기쁨이 되서 하나님의 기쁨이 되서 나 안 돼 안된다 안된다 안녕하여 안녕하여 신아는 누구같애? 나 아빠한테 오빠한테 사랑해요 진아는 오빠는 진영이 진아한테 하고 싶은가 있어요 여기 보면서 그래요 진아 건강하게 잘 자랍시다 고맙습니다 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 고맙습니다